좁은 공간도 걱정 마세요. 39리터 미닉스 더시프트 김치 냉장고를 소개할게요. 콤팩트한 사이즈라 어디에나 쏙 잘 어울리고요. 뚜껑형 디자인으로 김치를 더욱 신선하게 보관할 수 있답니다. 듀얼 센서 인버터 온도 제어 기술로 김치 본연의 맛을 최상으로 유지해주고 이중 실리콘 패킹 도어는 냉기 손실을 줄여주죠. 덕분에 생활 소음 걱정 없는 저소음 설계는 기본 99.75% 탈취 성능 테스트까지 완료해서 위생적으로 사용할 수 있어요. 김치뿐만 아니라 젓갈, 장류, 육류 등 다양한 식재료를 신선하게 보관할 수 있는 멀티 모드도 지원한답니다. 작지만 알찬 미닉스 김치 냉장고, 좁은 공간에도 예쁘게 자리 잡을 거예요. 리뷰에서도 칭찬이 자자한데요. 기존 김치 냉장고는 너무 컸는데 이건 딱 필요한 용량의 컴팩트해서 좋다. 좁은 주방에도 쏙 들어가고 디자인도 깔끔하다. 김치뿐만 아니라 반찬이나 식재료 보관에도 활용도가 높다는 평이에요. 온도 조절이 섬세하고 김치가 시원하고 맛있게 잘 익는 느낌이라 김치 걱정 없이 잘 먹고 있다는 분도 계시고요. 신선도 유지가 가장 중요했는데 듀얼 센서 인버터 온도 제어와 이중 실리콘 패킹 도어 덕분에 처음 담갔을 때 그 맛 그대로 유지된다. 김치가 금방 식거나 텁텁해지지 않아 좋고 99.75% 탈취 성능도 마음에 든다. 디자인이 깔끔해서 주방 어디에 두어도 잘 어울린다며 1인 가구에게 강력 추천하는 의견도 있답니다.